హలో అండి. అందరికీ నమస్కారం. ఈరోజు నేను రైస్ సూప్ చేయబోతున్నానండి. అంటే అన్నం వండేటప్పుడు వాటర్ వంచేస్తాం గదా! ఆ వాటరు వేస్ట్ చేయకుండా నేను సూప్‌లా తయారు చేసుకుంటున్నాను. అదెలాగంటే ఆ వాటర్‌ని తీసుకొని ఒక గ్లాస్ వాటర్‌లో కొంచెం రుచికి సరిపడా ఉప్పు, కొంచెం కారం, అలాగే మిరియాల పొడి, కొంచెం కొత్తిమీర వేసుకొని బాగా కలిపెట్టుకున్నాను. ఆ తర్వాత వాటిని తీసుకుంటే సూప్‌లా తయారవుతుంది. చాలా బావుంటది. నచ్చితే మీరు ట్రై చేయండి. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్.